গাইস অক্কল, অনরা বেগ্গুন কেন আছন? আশা গরি দি বেগ্গুন ভালো আছন, কিন্তু আঁই ভালো নাই, আঁর ফোয়াও ভালো নাই, বেশি অসুখ দোনোজনেরই। এন্ডে অইলদে কি নলা, নলা কি বাগার দি। অইচ্ছে না, না, নলা ন, সরি, ইন অইলদে গিয়া ওই হসুর ডাগ্গো হয় দে, এগিন ভুল গরি ফেলাই দি। আচ্ছা, এগিন অইলদে কি, আঁর বাসাত, আঁর মাইফোয়ার অসুখ যেহেতু বাসাত আইন ছাড়া কি উপায় নাই, বাসাত চলি আইস্যি। এন্ডে অইলদে হসুর ডাগ্গো, ইন কি আঁরা বাগারে দেদ্দে ফইল্যা কি ইন কুচি গরিয়েরে সিদ্ধ গরি ফেলাই, ইয়ার ফরে কি বাগাইজ্জি দে হালি তেলত দিয়েরে, মানে শুধু লবণ দি। আর সিদ্ধ গরিবার সময় মানে হলুদ দি, ইয়ার ফরে এন্ডে ইয়া দিয়েরে বাগাইজ্জি। ইয়ার ফরে ইবে চন হত্ত বড় কি শৈল মাছ, ইন কি বিলত ফাইয়্যি দে, এই বন্যার ফানিত বিলর মিদি ফাইয়্যি দে, ইবে পার্সেল আইস্যি দে। এত মজা অইয়্যে দে, বউত বিরাট হল্লা ইবে যে এত বড়, আর ইগিন কি মাছ হই ন ফারি। বউত মজা অইয়্যে মাছ ইবে, ইয়ার ফরে এন্ডে লইট্টা মাছ। আঁই এক্কান হতা মানে ন বুঝি দি যে, যেত্তে আঁর ফোয়ার অসুখ অয়, এত্তে আঁর অসুখ অয়। দোনোজনর মানে একত্তরে সেদের বেদের অবস্থা অই যায়গই। এহন মানে ইতারে লইয়েরে তো একটা মুসিবতর মধ্যে আছি, হানা ফিনে মানে আঁর ফোয়া একবারে বেগ্গিন ছাড়ি দিই, কিচ্ছুই ন হার একবারে, কিছু হইতে কিছু, ফানি, শুধু ফানি শব্দে ফানি হাদ্দে, আর হনো কিছুই ন হার। মানে বউত জোর জবস্তি গরির হানা হাবার লাই, কিন্তু হাবাইত ন ফারির। আইচ্ছা, এন্ডে চন, শৈল মাছর মাথা ইবে হত্ত বড় ইবে, মানে উগ্গোই 1 কেজি। এত বড় শৈল মাছ, মানে টাটকা মাছ তো, জলদি রাইন্দি আলু দিয়েরে খুব মজা অইয়্যে। ইয়ার ফর অইলদে ফুলকপি। বড় হানারি, ওর বাড়িত তো অসুখ বাজাই ফেলাই যাইগেরে। মানে এন্ডে সেদের বেদের অবস্থা অই গিয়ে মাইফুত দোনোজনর, দোনোজনর একত্তর অসুখ। ইয়ার ফরে ইন্দি অইলদে নলা, নলা রাঁধের আঁর আম্মু। নলার রেসিপি ইবা তো আঁর ফেসবুকত মানে পেজর মধ্যে আছে, অনে যাইয়েরে চাইত ফারন। তারফরে আঁই যেতই চেষ্টা গরি আঁর আম্মুর ডইল্যা কি রাঁধি ন জানি, আঁর আম্মুর নলা এক হতায় মানে কি সেরা বেস্ট। মানে যে যে হাইয়্যে তে মানে ডাইরেক্ট অবস্থা হারাপ তারার। মানে কি অবস্থা হারাপ বলতে আবার অইলো ন কি হাইবার লাই আবার দ্বিতীয়বার হাইবার লাই অবস্থা হারাপ দে। এহন এন্ডে আসলে বউত কিছু দন ফরে, একবারে এত সুন্দর, মাশাআল্লাহ, এত সুন্দর অয় দে। এসন এন্ডে কি আঁরার গাছর ছোড ছোড, মানে আইজো বড় ন অয়, বেলুন বইন বড় অইয়্যে। ছোড ছোড দিন আছে, হাট্টা ন দিলে আবার ভালো ন লাগে কিয়ত এই নলাত। এহন এন্ডে উরত্তুন উগ্গো ম্যাজিক মশলা দি দেরি, ইবে স্লো মোশনে মানে ভিডিও গরি দিয়েরি। মানে অসুখ অইয়েরে মানে মুখর রুচি টুচি বেগ্গিন গেইগই। একবারে মানে কিছুই মুখত মজা ন লাগের, একবারে হনো কিছু। হালি ঝাল অইলে ঝাল ইয়ান অনুভব গরিত ফারির, ঠান্ডা অইলে ঠান্ডা, আর হনো কিছু ন। মানে সেদের বেদের অবস্থা, দোনোজনর সেদের বেদের। তই আঁর আম্মু হদ্দে এরি, হদ্দে ওর বাইত যাই যাইয়েরে হালি অসুখ বাজস এন্ডে। এত কি রস হদ্দে, হালি অসুখ লই লই, অসুখ লই লই দোনোজন আইয়ুস, মাইফুত দুনো হদ্দে অসুখ, হালি অসুখ। আসলে মানে ন বুঝির, এই বছর ইবে একবারে মানে কুফা কুফা। এক চাইর মিক্কে দি মানে কুফা এই বছর ইবে। হালি অসুখ বিসুখ, অসুখ বিসুখ, মানে এই সেদের বেদের এগিন, এগিনর তালত আছে দে। এরফর দুইঞ্চে তো নলা টলা দি ভাত হাই ফেলাই। ইয়ার ফরে চন, আঁর আতে ইন কিল্লা দেহা জানন না, এগিনে বড় তাইয়েরে ঘষি মাজি পেডিকিউর মেনিকিউর গরি, একবারে মানে কি আগর ডইল্যা চকচকাই ফেলাই। এন্ডে তো ডেকচি মাইজতে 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 আঁর আত ইগিন মানে নখ টখ ইন হালা চুকচুকে চুকচুকে অই গিয়ে। এন্ডে আইয়েরে কি ইনরে ডলি মাজি ঘষিয়েরে একবারে জামা টামা দিয়েরে যিন যিন মানে পেডিকিউর মেনিকিউর গরন ফরে বেক তো আঁর ঘরত কিনে আছে, পার্লার যাইবার সময় নাই, আবার টিঁয়া খরচ গরিবার তো সময় নাই, পার্লার দিন গইত্তাম চাইলে 2-3 হাজার টিঁয়া লই ফেলাই, আস্তে আপ। ইয়াত্তুন ভালা ঘরর মধ্যে জিনিসপাতি বেগ্গিন কিনি ফেলাই, ইন কিনিয়েরে আবার গরি ফেলাই একবারে। চন হত সুন্দর মাশাআল্লাহ অই গিয়ে, একবারে আগর মতন চক চক টক টক গরের। এবার জামাইর ফইসা বেক আঁই এইল্যা গরি বাঁচাই ফেলাই দেরি। মানে কিত্তাম। এগিনর টিঁয়া বেক উসুল গরি লই ফেলন ফরিবো, কষ্ট গরি দি। এসব নখিন, এই ডাইন আতর নখিন এন গইয়েরে হাইট্টি দি, যেত্তে ভাত হাইর ও মারে মারে জ্বলেদ্দে। এই জ্বলানি ন, এই সে জ্বলানি জ্বললি। আচ্ছা, আজির ভিডিও এ পর্যন্ত, বেগ্গুন ভালা থাকিবেন, আল্লাহ হাফেজ।